ވޯޓަށް ދަންނަވާލާނަން. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްލުމަށް ދަންނަވަން. މިއަދު ހަތަރު ވޯޓަކަށް ދަންނަވާލަން އެބައޮތް. އެހެންވީމަ، ފުރަތަމަ ވޯޓަށް މިހާރު ދަންނަވާލާނަން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 208 ވަނަ މާއްދާ ކާފުގައިވާ ގޮތުގެ މަތީން، ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ އިމްތިޔާޒުގެ މައްސަލަ ދިރާސާކުރުމަށް ކަމާ ގުޅުންހުރި ކޮމިޓީއަށް ފޮނުވުމަށް، އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙް ހުށަހަޅުއްވާ، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ތާއީދުކުރެއްވި ހުށަހެޅުން ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެތިބި މެމްބަރުންގެ އަދަދު 64، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 63، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގެ ނަތީޖާ އިއުލާނު ކުރަމުން ދާއިރު އިއްޒަތްތެރި މެމްބަރުން ތަންކޮޅެއް މަޑުން ހަމަހިމޭނުން އަޑުއައްސަވަން ތިއްބެވުމަށް ދަންނަވަން. އަލުން އަނެއްކާވެސް އަޅުގަނޑު ފައްޓާނަން. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 64، ވޯޓުގަ ބައިވެރިވެވަޑައިގެންނެވި މެމްބަރުންގެ، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 63، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވެވަޑައިގެންނެވި މެމްބަރުންގެ އަދަދު 63، ފާސްވުމަށް ބޭނުންވާ އަދަދު 32. އެހެންކަމުން މި މައްސަލަ ދިރާސާ ކުރެވުމަށް ކަމާ ގުޅުންހުރި ކޮމިޓީއަކަށް ފޮނުވުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. އަދި މި މައްސަލަ ދިރާސާ ކުރުމަށް އިމްތިޔާޒާ ސުލޫކު ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގަ ދަންނަވަން. ސުޖާ ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 7/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނު، 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ދެނެގަތުމަށްޓަކާ ހުށަހަޅާ ގަރާރު ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަތުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެތިބި މެމްބަރުންގެ އަދަދު 66، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 52، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 11، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 63، ފާސްވުމަށް ބޭނުންވާ އަދަދު 32. އެހެންކަމުން މި ގަރާރު ބަލައިގަތުމަށް ފާސްވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 106 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތިން މި ގަރާރު ދިރާސާ ކުރުމަށް ލާމަރުކަޒީ ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގަ ދަންނަވަން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން، އިނގިރޭސިވިލާތަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފައި ހުންނަވާ ސަފީރު ހާ އޯކިޑް އަލްފާޟިލާ އިރުތިޝާމް އާދަމް އަޔަލޭންޑަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް ހަމަޖެއްސުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93. ހާޒިރުވެތިބި މެމްބަރުންގެ އަދަދު 67. ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 66. ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވެވަޑައިގެންނެވި މެމްބަރުންގެ އަދަދު 66. ފާސްވުމަށް ބޭނުންވާ އަދަދު 34. އެހެންކަމުން، އަޔަލޭންޑަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް ހާ އޯކިޑް އަލްފާޟިލާ އިރުތިޝާމް އާދަމް ހަމަޖެއްސެވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން، ކިންގްޑަމް އޮފް ބެލްޖިއަމަށާ ޔޫރަޕިއަން ޔޫނިއަނަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފައި ހުންނަވާ ސަފީރު މީމް ގީލާ ވިދާ އަލްފާޟިލާ ގީލާ އަދި ޔުކްރޭނަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް ހަމަޖެއްސެވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93. ހާޒިރުވެތިބި މެމްބަރުންގެ އަދަދު 67. ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 66. ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރި މެމްބަރުންގެ އަދަދު 66، ފާސްވުމަށް ބޭނުންވާ އަދަދު 34. އެހެންކަމުން، ޔުކްރެއިނަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް މީމް ގީލާ ވިދާ އަލްފާޟިލާ ގީލާ އަދި ހަމަޖެއްސުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 23 ޖޫން 2025 ވާ ހޯމަދުވަހު ހެނދުނު 9 ގަޑި 30 މިނެޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.